끝나지 않는 한파에 유독 길게 느껴지는 한 주입니다. 오늘 8시 뉴스 주요 내용 살펴보겠습니다. 전국적인 폭설에 한파까지 겹치면서 도로 곳곳이 빙판길로 변했습니다. 전북 남원에선 차량 30여 대가 부딪히는 등 전국 곳곳에서 사고가 잇따랐습니다. 제주를 오가는 비행기도 대규모 결항했습니다. 국민의힘 윤상현, 김민전 의원이 오늘 서울구치소에서 윤석열 대통령을 접견했습니다. 윤 대통령이 여당 의원들을 스피커로 삼아 옥중 정치를 한다는 지적도 나오고 있습니다. 오늘 새벽 긴급 재난 문자에 밤잠 설쳤던 분들 많았습니다. 실제 지진의 규모는 이후 크게 수정됐는데 왜 이런 일이 생겼는지 취재했습니다. 연초부터 커피에 과자, 아이스크림 등 가공식품들의 가격이 줄줄이 오르고 있습니다. 원가 압박 때문이라지만 시기를 두고 다른 지적도 나옵니다. 잠시 뒤 8시 뉴스에서 뵙겠습니다.